హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే బాగున్నాను ఫ్రెండ్. ఇవాళ పుల్ల గోంగూర వండుతున్నాను. గోంగూర చక్కగా కోసి ఇసుక ఉంటుంది కదా, అందుకని 2-3 సార్లు కడిగేసుకొని పెట్టుకున్నాను. టమాటా, పచ్చిమిరకాయ, ఉల్లిపాయ కోసాను. అది ఇందులో వేసేస్తున్నాను. చూడండి ఫ్రెండ్, ఇది చక్కగా కొంచెం మెత్తగా సగం పైకి ఉడికాక ఉప్పు కారం అప్పుడు వేసుకుందాం. కొంచెం వాటర్ కూడా యాడ్ చేస్తున్నాను. చూడండి, సగం ఉడికాక అప్పుడు కొత్తిమీర, పసుపు, కారము, ఉప్పు వేసుకుందాం. ఉడుకుతుంది ఫ్రెండ్స్, చూసారా చక్కగా ఉడుకుతుంది. ఇప్పుడు కొత్తిమీర, ఉప్పు, పసుపు, కారం వేసేస్తున్నాను. వేసి చక్కగా మెత్తగా ఉడికాక మెదిపేస్తాను. మెదిపేసాక తాలింపు చూపిస్తాను. మెదిపేసి తాలింపు వేసుకుంటే సూపర్గా ఉంటుంది ఫ్రెండ్. దీంట్లో కోడిగుడ్డు అడ్డుగడ్డ వేస్తాను. ఉడుకుతుంది, చూసారా ఫ్రెండ్స్? చూడండి, చక్కగా అయిపోవచ్చింది, దగ్గరకు వచ్చేసింది. చూడండి, ఇందులో పచ్చిమిరకాయలు ఎక్కువ వేసుకోవాలా ఫ్రెండ్స్, కారం అయితే తక్కువ వేసుకోవాలి. ఉడుకుతుంది. కోడిగుడ్డు అట్టేద్దామని రెడీ చేస్తున్నాను. తాలింపుకు కూడా రెడీ చేశాను ఫ్రెండ్స్. ఎండుమిరకాయ, జీలకర్ర, ఎల్లుల్లిపాయలు, కరివేపాకు మాత్రమే వేస్తాను. నూనె మాత్రం ఎక్కువ వేస్తాను ఫ్రెండ్స్. గోంగూరకి, పప్పుకి ఎప్పుడైనా నూనె ఎక్కువ ఉంటే దాని టేస్టే బాగుంటుంది, వేరేగా ఉంటుంది. ఇది ఒకటే ఊరమిరకాయ అంటే వేసాను ఫ్రెండ్, బాగుంటుందని. అన్నం అయితే ఉడుకుతుంది. చూడండి, కోడిగుడ్డు అట్టేస్తాను. తాలింపు రెడీ అవుతుంది. ఇది కూడా రెడీ వస్తుంది. మెదిపేసి తాలింపు పెట్టేస్తే అయిపోయిద్ది. మెదిపేసేస్తాను. గోంగూర ఉడికిపోయింది. మెదిపి పక్కన పెట్టేసాను. తాలింపు పెట్టాను పొయ్యి మీద, చూసారా? జీలకర్ర, చిన్నులపాయలు, ఎండుమిరకాయ, కరివేపాకు. ఇందులో తాలింపులు అవి ఎక్కర్లేదు. ఈ నూనె మాత్రం చాలా ఉండాలి. కొంచెం ఎక్కువ వేసుకుంటే టేస్ట్గా తాలింపు వేసాక బాగుంటుంది ఫ్రెండ్స్. నాకైతే ఇష్టం. చూసారా, వేగిపోతుంది చక్కగా. కరివేపాకు కూడా ఎక్కువ వేసుకుంటే బాగుంటుంది, కంటికి మంచిది అంటారు కదా ఫ్రెండ్స్. ఇదైతే అయిపోయింది. పొయ్యి అయితే కట్టేశాను. నాకు నేనే వీడియో తీసుకోవాలి ఫ్రెండ్. నాకు వీడియోలు తీసేవాళ్ళు ఎవరు లేరు. అందుకే మీకు కొంచెం ఏమన్నా డిస్టర్బెంట్గా ఉంటే మాత్రం సరిపెట్టుకోండి. సిమ్లో పెట్టి కొంచెం దాని మీద ప్లేట్ వేస్తే చక్కగా మగ్గి బాగుంటుంది ఫ్రెండ్. నచ్చితే లైక్ చేయండి, ఫాలో చేయండి ఫ్రెండ్. ఉంటా, బాయ్.